저는 죄가 없습니다. 그냥 음악을 하고 싶은 마음뿐. 우리는 계약을 한 거예요. 성공할 수 있도록 만들어 드리겠습니다. 오케이. 이게 어쩌면 신의 한 수일 수도 있을 것 같아, 난. 지금 합주 연습 늦은 시간에 하는데. 저한테 얘기도 없이. 언제 타요, 그거? 알고리즘. 은 실장. 지금 개인적인 일을 하러 왔어? 망설어니나 해야겠다. 당신이 이렇게 망쳐놨어요. 제가 뭘 망쳐요. 음악을 우리가 못 들어왔으니까요. 음악 나온 거 하나도 없는데. 형님. 그냥 연기만 하세요. 어떻게 해.